అఖండ మూవీ 25వ రోజున ఒక అరుదైన రికార్డ్ క్రియేట్ చేసింది. 2 తెలుగు రాష్ట్రాల్లో 46 లక్షల షేర్ కలెక్షన్స్ వసూలు చేసి సంచలనం నమోదు చేసింది. మూవీ రిలీజ్ అయిన తర్వాత 25వ రోజు కూడా సాలిడ్ కలెక్షన్స్ రాబట్టడం అనేది అఖండ విషయంలోనే జరిగిందని చెప్పుకోవాల్సి ఉంటుంది. మిగతా సినిమాలు ఏవి చూసినా కూడా పర్ఫార్మెన్స్ ఎంత స్టాండర్డ్గా లేదంటున్నారు. రోజులు పడే కొందికి కొత్త సినిమాలు రావటం కానీ, ఉన్న సినిమాకి కలెక్షన్స్ తగ్గటం కానీ, థియేటర్స్ తగ్గిపోవడం కానీ జరుగుతుంది. కానీ అఖండ మూవీ విషయంలో మాత్రం ఆ విధంగా జరగలేదని చెప్పాలి. మొదటి నుంచి బ్లాక్ బస్టర్ టాక్ సొంతం చేసుకున్న అఖండ ఇప్పటికి కూడా స్టాండర్డ్గా కలెక్షన్స్ రాబడుతుంది. కేవలం ఆంధ్ర తెలంగాణలోనే 25వ రోజు 46 లక్షల షేర్ అంటే మామూలు విషయం కాదు. ఒక సాలిడ్ కలెక్షన్స్ని ఆ రోజున కొల్లగొట్టిందని చెప్పాలి. మాస్ ఆడియన్స్ని విపరీతంగా థియేటర్ల వైపు రప్పిస్తుంది ఈ మూవీ. వీకెండ్ అయిందంటే కలెక్షన్ల జోరు. అటువైపు పుష్ప కానీ, ఇటువైపు శ్యామ్ సింగరాయ్ కానీ ఎంత పోటీ ఇచ్చినా అఖండ కలెక్షన్స్లో మాత్రం వెనుకంజ లేదనే చెప్పాలి. అటువైపు గ్రాస్ కలెక్షన్స్ 135 క్రోర్స్కి రీచ్ అయింది. ఇటువైపు 80 క్రోర్స్ షేర్ కలెక్షన్స్ రీచ్ అయింది వరల్డ్ వైడ్. ప్రాఫిట్స్ కూడా 25 క్రోర్స్ అబవ్ ఉన్నాయి. కొన్ని ఏరియాల్లో రీకవరీస్ అయితే 1 or 2 డేస్లో జరిగిపోవచ్చు. ప్రస్తుతానికి అఖండ యొక్క కలెక్షన్స్ స్ట్రాంగ్గా ఉన్నాయి.